ސޫރަތުލް މަސަދް. بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށަމެ. تبت يدا أبي لهب وتب، ما أغنى عنه ماله وما كسب. އަބޫ ލަހަބުގެ ދެއަތަށް ހަލާކު ހުއްޓެ. އަދި އޭނާ ގެއްލި ހަލާކުވެއްޖެ. އޭނާގެ މުދަލާއި ހޯދާފައިވާ އެއްޗަކަށް އޭނާޔަށް އެއްވެސް ކަމެއް ފުއްދައެއް ނުދެވޭނެ. އެބަހީ، އޭނާގެ މުދަލާއި ދަރިންނާއި ޖާހަށް ﷲގެ ޢަޛާބުން އޭނާ ދުރުކޮށެއް ނުދެވޭނެ. سيصلى نارا ذات لهب وامرأته حمالة الحطب. ނިކަން ހުރެ ހުޅުގަނޑުގެ ވެރި ނަރަކަޔަށް އޭނާ ވަންނާނެ. އަދި ކަށި ދަރު އުފުލާ އޭނާގެ އަނބިކަނބުލޭގެ ވެސްމެ، އޭނާ ވެސް ނަރަކަޔަށް ވަންނާނެ. في جيدها حبل من مسد. ގަތާފައިވާ ކިފުޅީގެ ރޯނެއް އެކަނބުލޭގެ ކަރުގައިވޭ.